วัตรปฏิบัติเหมือนเดิมนั่นแหละ แต่ว่าเน้นลงมาตรงที่ว่า เวลาภาวนานั้น บ่ควรที่ไปตั้งเป้าหมาย จุดหมาย คาดหวัง ให้เพียงแค่ว่ามีสติ หรือนึกถึงแค่ความรู้สึกอยู่ ผู้อยู่กับลมหายใจก็อยู่กับลมหายใจเลย ผู้อยู่กับความนิ่มนวลตรงกลางหน้าผาก หัวก็ตาม ก็อยู่ตามนั้น บ่ต้องไปคาดคะเน บ่ต้องไปตั้งเป้าหมายหรือจุดหมาย ถึงความสงบใดๆ ทั้งสิ้น แม้แต่ความสงบก็บ่ให้ไปตั้งเป้า ต้องวางจุดหมาย ต้องวางจุดหมาย เป้าหมาย คาดหวังในความสงบ หรือไปตั้งเป้าหมาย คาดหมาย ในการรู้เห็นสิ่งลึกลับต่างๆ บ่ให้ไปตั้ง